హరే కృష్ణ. హరే కృష్ణ. అందరికి 18 రోజులలో భగవద్గీత అవగాహనము అనేటువంటి కార్యక్రమానికి మీ అందరికీ కూడా స్వాగతం తెలియచేస్తూ ఉన్నాము. హరే కృష్ణ. సో ఈ 18 రోజులలో భగవద్గీత అవగాహనలో ఇప్పటి వరకు మనము 15 అధ్యాయాలను పూర్తి చేసుకున్నటువంటిది. ఇప్పుడు 16వ అధ్యాయాన్ని ఇస్కాన్ వ్యవస్థాపక ఆచార్యులైనటువంటి శ్రీల ప్రభుపాదుల వారి యొక్క బోధనల ఆధారంగా ఈ అధ్యాయాన్ని అవగాహన చేసుకోవడానికి ప్రయత్నం చేద్దాము. హరే కృష్ణ. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షుర్మిలితం యేన తస్మై శ్రీ గురవే నమః. శ్రీ చైతన్య మనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూపః కదా మహ్యం దదాతి స్వపదాంతికం. వందేహం శ్రీ గురు శ్రీయుతపదకమలం శ్రీ గురూన్ వైష్ణవాంశ శ్రీరూపం సాగ్రజాతం సహగణ రఘునాథాన్వితం తం సజీవం సాద్వైతం సావధూతం పరిజన సహితం కృష్ణ చైతన్య దేవం శ్రీ రాధా కృష్ణ పాదాన్ సహగణ లలితా శ్రీ విశాఖాన్వితాంశ. నమో ఓం విష్ణుపాదాయ కృష్ణ ప్రేష్టాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామినితి నామినే. నమస్తే సారస్వతే దేవే గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్యదేశతారిణే. हे कृष्णा करुणा सिंधु दीनबंधु जगत्पते गोपेश गोपिका कांत राधा कांत नमोस्तुते. तप्त कांचन गौरांगी राधे वृंदावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये. वाञ्छाकल्पतरुभ्यश्च कृपा सिन्धुभ्य एव च पतितानां पावनेभ्यो वैष्णवेभ्यो नमो नमः. जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधर श्रीवासादि गौर भक्त वृंदा. हरे कृष्ण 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 हरे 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 राम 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 हरे हरे. हरे कृष्ण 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 हरे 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 राम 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 हरे हरे. हरे कृष्ण. సో మనము భగవద్గీత యథాతథంలోని 16వ అధ్యాయమైనటువంటి దైవాసుర సంపద్ విభాగ యోగము అనేటువంటి అధ్యాయాన్ని ఇస్కాన్ వ్యవస్థాపక ఆచార్యులైనటువంటి శ్రీల ప్రభుపాదుల వారి యొక్క బోధనల ఆధారంగా దైవ అసుర స్వభావములు అనేటువంటి ఈ అధ్యాయాన్ని మనము అవగాహన చేసుకోవడానికి ప్రయత్నం చేద్దాము. సో మరి నిన్నటి 15వ అధ్యాయాన్ని ఒకసారి చూసినట్లయితే ఆ 15వ అధ్యాయంలో శ్రీకృష్ణ భగవానుల వారు మరి ఆయన బోధించినటువంటి బోధనలో, ఎందుకంటే
ఈ భౌతిక జగత్తు యొక్క అంటే ఈ భౌతిక జగత్ అశ్వత్థ వృక్షంతో పోల్చబడినటువంటిది. మరి అందులో ఆ అశ్వత్థ వృక్షంలో కొన్ని అదనపు వేళ్ళుగా వచ్చేటువంటివి మంగళకరమైనవి, కొన్ని అమంగళమైనటువంటివి అయినా అవి జీవుల యొక్క కర్మలతో పోల్చబడినటువంటివి. మరి ఇంకా ఆయన చివరి శ్లోకంలో చెప్పబడినటువంటి అంశము, ఓ పాపరహితుడమైన అర్జున, వేద శాస్త్రాలలో అత్యంత రహస్యమైన భాగము ఇప్పుడు నాచే నీకు వెల్లడి చేయబడింది. దీనిని అవగతం చేసుకున్నటువంటి ఎవడైనా బుద్ధిమంతుడవుతాడు, అతని యొక్క ప్రయత్నాలు పూర్ణత్వం అవుతాయి అంటూ చెప్పబడినటువంటిది. అంటే విశుద్ధ భక్తుల యొక్క సాంగత్వంలో పూర్ణ కృష్ణ భక్తి భావనలో మనిషి భక్తి యోగాన్ని నిర్వహిస్తూ ఉన్నప్పుడు మరి అతడు ఆధ్యాత్మికంగా వృద్ధి చెందుతాడు, అంటే తన యొక్క హృదయ దౌర్బల్యాన్ని దాటుతాడు అనేటువంటి విషయము. అలాగే ప్రకృతిపై ఆధిపత్యము చలాయించాలి అనేటువంటి కోరిక కూడా మరి పతనమవుతూ ఉంటుంది. ఆ విధంగా అతడు దివ్యమైనటువంటి ప్రేమయుత సేవలో నిమగ్నమై ఉంటాడు అనేటువంటిది చెప్పబడినటువంటిది. ఇక ఈరోజు ఈ అధ్యాయంలో దైవీ మరియు ఆసురీ గుణాలు, దైవ మరియు అసుర స్వభావాలను గురించి ఈ అధ్యాయంలో ఆ దేవాది దేవుడైనటువంటి శ్రీకృష్ణ భగవానుల వారు తెలియచేస్తూ ఉన్నటువంటి అంశాలను మనం చూడవచ్చు. సో ఈ అధ్యాయంలోని మొదటి 3 శ్లోకాలలో ఆయన దైవీ గుణాలను, ఎందుకంటే మనకి అంతకుముందు అధ్యాయమైనటువంటి దాదాపు 9వ అధ్యాయంలో కూడా మరి శాస్త్ర సంబంధమైనటువంటి విషయాలను అనుసరించేటువంటి వాళ్ళు దేవతలు అని, అంటే దైవీ స్వభావాలు అని, వాటికి విరుద్ధంగా ఉండేటువంటి వాళ్ళు మరి అసుర స్వభావాలు లేదా అసురులు అని పిలువబడినది. అందులో ఇక్కడ దైవీ గుణాలు కలిగిన వారి గురించి, దైవీ గుణాలు అంటే ఏంటో ఇక్కడ చెప్తూ ఉన్నారు మొదటి 3 శ్లోకాలలోను. శ్రీకృష్ణ భగవానుడు ఈ విధంగా చెప్తూ ఉన్నటువంటి, శ్రీ భగవానువాచ అభయం సత్వ సంశుద్ధి జ్ఞానయోగ వ్యవస్థితి దానం దమచ్చ యజ్ఞచ్చ స్వాధ్యాయ స్తప ఆర్జవం అహింసా సత్యమక్రోధః త్యాగ శాంతిరపైశునం దయా భూతేష్వలోలుప్త్వం మార్దవం హ్రీరచాపలం తేజ క్షమా ధృతి చౌచం అద్రోహో నాతిమానితా భవంతి సంపదం దైవీం అమభిజాతస్య భారత. సో మరి ఆ దేవాది దేవుడైనటువంటి శ్రీకృష్ణ భగవానుల వారు ఈ విధంగా పలుకుతూ ఉన్నటువంటిది. భారత అంటూ, ఓ భరత వంశీయుడా అంటూ అర్జున్ని సంబోధిస్తూ చెప్తూ ఉన్నటువంటిది. ఓ అర్జున, అభయం అంటే నిర్భయత్వము, చిత్తశుద్ధి, ఆధ్యాత్మిక జ్ఞాన సాధన, దానము, మనోనిగ్రహము, యజ్ఞాచరణము, వేద పఠనము, తపస్సు, సరళ స్వభావము, అహింస, సత్యము, కోపము లేకుండా ఉండడము, త్యాగము, శాంతి, చాడీలు చెప్పకపోవడము, సకల జీవుల పట్ల దయ, లోభ రాహిత్యము, మృదుత్వము, లోక విరుద్ధమైన మరియు శాస్త్ర విరుద్ధమైన కర్మాచరణ యందు సిగ్గు, దృఢ నిశ్చయము, తేజము, ఓర్పు, ధైర్యము, శుచిత్వము, ద్రోహము చేయకపోవడము, గౌరవవాంఛ లేకపోవడము అనే ఈ దివ్య గుణాలు దైవీ స్వభావము కలిగినటువంటి వారి యొక్క లక్షణములు అంటూ ఆ కృష్ణ భగవానులు వారు చెప్తూ ఉన్నటువంటిది. ముఖ్యంగా ఇక్కడ పేర్కొనబడినటువంటి ఈ 26 గుణాలు దివ్యమైనటువంటి గుణాలుగా చెప్తూ ఉంటుంటారు.
మరి వివిధ వర్ణాశ్రమ పద్ధతులను అనుసరించి, ఎందుకంటే మనకి సాధారణంగా ఈ మానవ సమాజంలో 4 ఆశ్రమాలుగాను 4 వర్ణాలుగాను విభజించేటువంటి వర్ణాశ్రమ ధర్మ వ్యవస్థ ఉన్నటువంటిది. అది కూడాను జన్మరీత్యా కాకుండా మరి వారి యొక్క గుణాలు, స్వభావాలను బట్టి, కర్మలను బట్టి వర్గీకరణ ఉన్నటువంటిది. మరి ఇక్కడ వివరిస్తూ ఉన్నటువంటి ఈ ధర్మాలు ఏవైతే ఉన్నాయో, ఈ గుణాలు, ఇవి మరి దివ్యమైనటువంటి గుణాలు అని, ఇవి దైవ స్వభావాలు కలిగిన వారి యొక్క గుణాలు, అందుకే వీటిని దైవీ గుణాలు అని చెప్తూ ఉన్నారు. ఎందుకంటే నిర్భయత్వంగా ఉండడం, ఎటువంటి భయం లేకుండా. సాధారణంగా ఇక్కడ ఈ భౌతిక జగత్తులో భయము అనేటువంటిది మరి మన యొక్క ఈ జనన మరణాల గురించి, మరి అలా నిర్భయత్వం ఎప్పుడు అంటే భక్తియుత సేవలో నిమగ్నమైనప్పుడు. అందుకే ఆధ్యాత్మిక జ్ఞానము, చిత్తశుద్ధి, మరి అలాగే మనోనిగ్రహాన్ని కలిగి ఉండడము, యజ్ఞయాగాదులు చేయడము, వేద పఠనం చేయడము, తపస్సును ఆచరించడము, సరళత్వంగా ఉండడము, అహింసాయుతంగా ఉండడం. సాధారణంగా అహింస అనేటువంటిది జీవులను హింసించడమే కాదు, మామూలుగా ఈ అంటే మాటలతో కూడా, అంటే శారీరకమైనటువంటి హింస ఒకటే కాదు, మాటలతో కూడా అనేటువంటిది చెప్తూ ఉంటుంటారు అక్కడ. అంటే సాధారణంగా ఈ అహింస అనేటువంటిది ఏ జీవుని యొక్క పురోగమనాన్ని, జీవితాన్ని ఆటంకపరచకపోవడము అనే అర్థం అని చెప్తారు శ్రీల ప్రభుపాదుల వారు. ఎందుకంటే దేహము క్షీణించి చనిపోయిన తర్వాత, అంటే నశించిపోయిన తర్వాత కూడా ఆధ్యాత్మిక కణము చంపబడదు. సో కనుక మరి అలాగే ఇంకా మరి సత్యము, వాస్తవాన్ని పలకడము, ఇతరుల గురించి ఎటువంటి చాడీలు చెప్పకపోవడము, మరి సో ఏదైనా శాస్త్రాలకు విరుద్ధంగా చేయవలసినప్పుడు మరి సిగ్గుపడేటువంటి స్వభావము, అలాగే శుచిత్వము, క్లీన్లీనెస్ అని చెప్తూ ఉంటుంటారు, శౌచము. మరి ఈ శుచిత్వము అనేటువంటిది 2 రకాల, మామూలుగా దేహమును మానసికంగా కూడా శుభ్రత్వాన్ని కలిగి ఉండాలి అనేటువంటిది మనకి చెప్పబడుతూ ఉండేటువంటిది. సో మరి ఇక ఈ భౌతిక పరిస్థితులు దుఃఖదాయకంగా ఉన్నప్పటికీ కూడా అన్ని రకాలైనటువంటి జనులు అభ్యాసం ద్వారా ఈ గుణాలను వృద్ధి చెందించుకుంటే దివ్యానుభూతిని పొంది ఉన్నతమైనటువంటి స్థాయికి చేరుకోవడము సాధ్యమవుతుంది అని చెప్తారు శ్రీల ప్రభుపాదుల వారు. సో ఇంకా చెప్తున్నారు, దంభో దర్పోభిమానశ్చ క్రోధ పారుష్యమేవ చ అజ్ఞానం చాభిజాతస్య పార్థ సంపదమాసురీ. ఇంకా చెప్తున్నారు, ఓ పార్థ, గర్వము, పొగరు, దురహంకారము, క్రోధము, మొరటుతనము మరియు అజ్ఞానము అనేవి ఆసురీ స్వభావము కలిగిన వారి గుణాలు. అంటే అసుర గుణాలను గురించి చెప్తూ ఉన్నారు. అంటే ముఖ్యంగా నరకానికి రాచమార్గంగా ఉండే ఈ అసుర గుణాలను, అసుర స్వభావం కల వారి యొక్క ధర్మాలను, అంటే వారి యొక్క స్వభావాలను ఇక్కడ తెలియచేస్తూ ఉన్నటువంటిది. సాధారణంగా మనకు ధర్మం యొక్క 4 పాదాలు చెప్తూ ఉంటుంటారు. ఏంటంటే అవి దయ, మెర్సీ, తపస్సు, ఆస్టారిటీ, సత్యము, ట్రూత్, వాస్తవమునే, అలాగే శుచిత్వము, క్లీన్లీనెస్. ఇవి ధర్మం యొక్క 4 స్తంభాలు లేదా 4 పాదాలుగా చెప్పబడేటువంటివి. మరి ఈ ధర్మం యొక్క 4 పాదాలకు ధర్మం ఆటంకం కలిగించేటువంటి 4 అంశాలు ఉంటాయి. వాటినే మనము 4 నియమాల రూపంలో పాటిస్తూ ఉంటుంటాం. అందులో మొదటిది నో మీట్ హీటింగ్, మాంసాహార భక్షణము వదిలివేయడము, మాంసాహారాన్ని తీసుకోకుండా ఉండాలి.
ఎందుకంటే మాంసాహార భక్షణ వలన దయ, జీవుల్లో ఉండేటువంటి దయ అనేటువంటి స్తంభానికి లేదా పాదానికి ఆటంకం కలుగుతుంది. అలాగే నో ఇంటాక్సికేషన్ అని చెప్తూ ఉంటారు. మత్తు పదార్థాలను స్వీకరించవద్దు అని చెప్తూ ఉంటారు. ఇంటాక్సికేషన్, మత్తు పదార్థాలను నో ఇంటాక్సికేషన్. సో మరి మత్తు పదార్థాలు, పానీయాలను తీసుకోవద్దు అని చెప్తారు. అలా వాటిని తీసుకోవడం వల్ల జీవుడి యొక్క తపస్సుకు, ఆస్టారిటీకి ఆటంకం కలుగుతూ ఉంటుంది. అలాగే నో ఇల్లిసిట్ రిలేషన్షిప్స్, అక్రమమైనటువంటి సంబంధాలను కలిగి ఉండవద్దు అని చెప్తారు. ఈ అక్రమ సంబంధాలు శుచిత్వానికి ఆటంకం కలిగించేటువంటి. అలాగే జూదము ఆడకూడదు అని చెప్తారు. నో గ్యాంబ్లింగ్. గ్యాంబ్లింగ్ అండ్ జూదం, నో గ్యాంబ్లింగ్, జూదం ఆడద్దు. ఈ జూదం ఆడటం వల్ల అబద్ధాలు, అంటే సత్యాన్ని పలకవలసి, సత్యానికి ఆటంకం కలుగుతూ ఉంటుంది. సో మరి ఇప్పుడున్నటువంటి వ్యవస్థలో చూసినట్లయితే మన కలియుగంలో ఉండేటువంటి ప్రతి ఒక్కరు కలహాల యుగంలో ఉండేటువంటి పరిస్థితి. కానీ ఈ కలియుగంలో కూడా మరి ఆ దేవాది దేవుడైనటువంటి కృష్ణుని కేంద్ర బిందువుగా చేసుకున్నట్లయితే సంతోషకరమైనటువంటి, కలిసి ప్రార్థించే కుటుంబాలుగా ఉండవచ్చు అని చెప్తుంటారు. ఇంకా చెప్తున్నారు, దైవీ సంపద్విమోక్షాయ నిబంధాయ సురీమత మాసు చ సంపదం దైవీం అభిజాతోసి పాండవా. ఓ అర్జున, ఓ పాండవ, ఓ పాండుతనయ, దైవీ గుణాలు మోక్ష దిశగా తీసుకువెళతాయి, కానీ అసుర గుణాలు జీవుణ్ణి బంధనాలలో చిక్కుకోవడానికి కారణమవుతాయి అని చెప్పి ఇంకా చెప్తున్నారు. ఓ పాండుతనయ, నీవు దైవీ గుణాలతోనే జన్మించావు కనుక విచారించకు. అంటే అర్జునుడు అసుర లక్షణాలతో లేడు అనేటువంటి విషయాన్ని చెప్తూ శ్రీకృష్ణ భగవానుడు అతన్ని ప్రోత్సహిస్తూ ఉన్నాడు. ఎందుకంటే యుద్ధంలో పాల్గొనడం అనేది అసుర స్వభావం కాదు. అందుకే ఆయన ఆ యుద్ధాన్ని చేయనంటున్నాడు ఇక్కడ. మరి ఎందుకంటే మరి ఆ అర్జునుడు మంచి చెడ్డల గురించి ఆలోచిస్తూ తన గురువు, తన పితామహుడును గురించి యుద్ధంలో ఎలా వారిని బాణాలతో కొట్టాలి అనేటువంటి దాని గురించి ఆలోచిస్తున్నాడు. కనుకనే నీవు దైవీ లక్షణాలతోనే జన్మించావు అర్జున అంటూ చెప్తూ ఉన్నటువంటిది. సో ఇంకా చెప్తున్నారు మనకి ఇక్కడ, ద్వౌ భూత సర్గౌ లోకేష్మిన్ దైవ ఆసుర ఏవ చ దైవో విస్తర చ ప్రోక్తః ఆసురం పార్థ మే శృణు. ఓ అర్జున, ఈ లోకంలో ప్రాణులు రెండు రకాలు. ఒకరేమో దైవీ గుణాలు కలిగిన వారు కాగా మరొకరు ఆసురీ గుణాలు కలిగిన వారు. దైవ స్వభావమును గురించి వివరంగా ఇదివరకే చెప్పాను. ఇక ఆసుర గుణాల గురించి వివరిస్తాను, తెలుపుతాను, విను అర్జున అంటూ చెప్పబడుతూ ఉన్నటువంటి అంశాన్ని మనము ఇక్కడ చూస్తూ ఉన్నటువంటిది ఈ శ్లోకంలో. ఎందుకంటే ఆ శ్రీకృష్ణ భగవానుడు ఆ భక్తి యోగం గురించి, దైవీ స్వభావాలు వారిని గురించి 7వ అధ్యాయం నుండి 12వ అధ్యాయం వరకు కూడా వివరించినటువంటి. అందుకే ఆయన చెప్తున్నారు, దైవీ స్వభావాల గురించి ఇంతకు ముందే నేను వివరించాను, ఇప్పుడు నీకు అసురీ గుణాల వారి గురించి చెప్తాను, విను అర్జున అంటూ చెప్తూ ఉన్నారు. ప్రవృత్తించ నివృత్తించ జనాన విదురాసురాః నచౌచం నాపి చాచారో న సత్యం తేషు విద్యుతే. సో మరి ఇక్కడ ఆయన చెప్తూ ఉన్నటువంటి అసుర స్వభావులకు, ఈ అసురీ స్వభావం కలిగినటువంటి వాళ్లకు ఏది చెయ్యాలో ఏది చెయ్యకూడదో తెలియదు అని చెప్తున్నారు. వాళ్ళు శుచిత్వాన్ని గాని, మంచి ఆచారాన్ని గాని, సదాచారమును గాని, సత్యమును గాని వారిలో కనిపించవు. వాళ్ళలో ఆ శుచిత్వము, సదాచారము, సత్యము గాని కనిపించవు అర్జున అంటూ చెప్తూ ఉన్నారు. ఇంకా చెప్తున్నారు,
అసత్యమప్రతిష్టం తే జగదాహురనైశ్వరం అపరస్పర సంభూతం కిమన్యత్ కామహైతుకం. ఇక ఈ ఆసురీ స్వభావాలు కలిగినటువంటి వాళ్ళు ఏ విధంగా భావిస్తారో చెప్తూ ఉన్నారు ఇక్కడ. ఈ జగత్తు అసత్యమని, ఆధారము అధిపతి లేనిదని వారు అంటారు. ఎవరు? అసుర స్వభావాలు కలిగిన వారు. మైథున కోరిక వలనే ఇది తయారైందని, కామము తప్ప ఈ సృష్టికి మరొక కారణం అంటూ ఏది లేదు అని వాళ్ళు వాదిస్తూ ఉంటారు అర్జున అంటూ చెప్తున్నారు. ఎందుకంటే ఈ జగత్తు ఒక ఇంద్రజాలం అని అసుర స్వభావాలు కలిగినటువంటి వారు నిర్ణయిస్తారు అని చెప్తారు. దీనికి కార్యకారణాలంటూ ఏమీ లేవు, నియామకుడు అంటూ ఎవడూ లేడు, ఉద్దేశం అంటూ ఏమీ లేదు, అంతా అసత్యము, అకస్మాత్తుగా జరిగినటువంటి చర్య ప్రతిచర్యల వలనే ఈ జగత్తు ఉత్పన్నమైనది అని వారు పలుకుతూ ఉంటారు అని చెప్తూ ఉన్నారు. ఏతాం దృష్టిమవష్టభ్య నష్టాత్మానోల్ప బుద్ధయః ప్రభవంతి ఉగ్రకర్మాణః క్షయాయ జగతో హితాః. సో ఈ తప్పుదావ పట్టినటువంటి అంటే అసుర స్వభావాలు కలిగినటువంటి వారు వారి యొక్క అల్పబుద్ధితో మరియు క్రూర కార్యాలను ప్రపంచాన్ని చేస్తూ కార్యాలతో ఆ క్రూరమైనటువంటి కార్యాలను చేస్తూ ఈ ప్రపంచానికి శత్రువులుగా మారి దృక్పథంలో గట్టిగా ఉండి కీడు కలిగించే వాటిని దారుణమైనటువంటి పనులలో వారు నిమగ్నమవుతారు అంటూ చెప్తున్నటువంటిది. సో ఇంకా చెప్తున్నారు, కామమాశ్రిత్య దుష్పూరం దంభమానమదాన్వితాః మోహాద్ గృహీత్వా సద్గ్రహాన్ ప్రవర్తంతే శుచివ్రతాః. ఇంకా వారి గురించి చెప్తూ ఈ విధంగా అంటూ ఉన్నారు, విపరీతమైన కామము అంటే కోరికలు, దంభము, దురభిమానంతో నిండి గర్వము మరియు అహంకారాలతో ఈ ఆసురీ స్వభావం కలిగిన లక్షణాలు కలిగిన వారు తప్పుడు సిద్ధాంతాలను పట్టుకుని ఉంటారు. ఆ విధంగా మోహితులై వారు తాత్కాలికమైనటువంటి వాటికి ఆకర్షితమై అపవిత్రమైనటువంటి బుద్ధితో ప్రవర్తిస్తూ ఉంటారు అంటూ అసుర స్వభావాలు కలిగిన వారి యొక్క లక్షణాలను ఇక్కడ వివరిస్తూ ఉన్నారు. మనకి జగద్గురు శ్రీ అయిన మనకి కృష్ణ భగవానులు వారు వివరిస్తూ ఉన్నటువంటి అంశం. ఎందుకంటే అసుర స్వభావాలు ఎలా ప్రవర్తిస్తారు ఏంటి అనేటువంటిది, ఈ అసుర స్వభావాల యొక్క కామం, కోరికలు తీరవు నిరంతరము ఇంకా ఇంకా సాధించాలి, నేనేదో ఈ భౌతిక జగత్తుపై ఆధిపత్యము ఇంకా ఇంకా కూడబెట్టాలి అనేటువంటి ఒక భావనలోనే ఉండిపోతారు అని చెప్పుకున్నారు ఇక్కడ. ఇలా అసుర స్వభావాలు కలిగిన వారి యొక్క వైఖరిని కూడా మనకి ఇక్కడ చెప్తూ ఉన్నారు. వారు ఆ ఇంద్రియాలను తృప్తిపరచుకోవడమే మానవుల యొక్క ప్రధాన అవసరమని నమ్ముతారు వారని చెప్తున్నారు. మానవ నాగరికత యొక్క ప్రధాన అవసరము ఆ ఇంద్రియ సంతృప్తి అని చెప్తూ ఉంటుంటారు. ఆ విధంగా జీవిత చివరి వరకు కూడా వారి చింత అపరిమితంగా ఉంటుంది, లెక్కలేనన్ని ఆందోళనలో ఉంటారు అని చెప్తారు. వేలాదిగా ఆ కోరికల వలయము కామక్రోధాలలో నిమగ్నమై ఉంటారు. ఇక వారు ఇంద్రియ భోగానికి అన్యాయంగా ధనాన్ని కూడా కూడబెడుతూ ఉంటుంటారు అనేటువంటి చెప్తున్నారు. ఎందుకంటే వీళ్ళు ఇంద్రియ భోగమే చర్మ లక్ష్యంగా ఈ అసుర భావాలు కలిగిన వారు జీవిస్తూ ఉంటారు అని చెప్తూ ఉన్నటువంటిది. సో మనకి ఈ అసురీ స్వభావాలు కలిగిన వారిని తీసుకున్నట్లయితే మరి హిరణ్యకశిపుడు ఎటువంటి అసురుడు అంటే తన సొంత పుత్రుడినే ఆ భగవంతుని యొక్క భక్తియుత సేవలో నిమగ్నం అవుతూ ఉన్నందుకు చంపుతానికి ప్రయత్నం చేస్తూ ఉంటాడు. అలాగే మరొక అసురుడు కంసుడు తన సహోదరి అప్పటి వరకు చాలా ఆప్యాయతతోనే ఉంటాడు,
ఆమెను రథంలో అత్తవారింటికి, ఆ వసుదేవుని ఇంటికి పంపించడానికి బయలుదేరి వెళ్తే తానే స్వయంగా రథం నడుపుకుంటూ వెళ్తూ ఉంటారు. ఆ సమయంలో ఆకాశంలో అశరీరవాణి శబ్దాన్ని విని వెంటనే ఆమెను సంహరించడానికి ప్రయత్నం చేస్తారు. అలాగే మరొక అసుర స్వభావాలు కలిగినటువంటి వాడు రావణుడు. ఎంతటి అసుర భావాలంటే ఇతరుల యొక్క స్త్రీలను చర్చడానికి ప్రయత్నం చేసేటువంటి వాడు. మరి సీతమ్మ వారిని అపహరించడానికి వచ్చిన మాయా చేసినటువంటి వాడు. సో ఇంకా చెప్తున్నారు, మరి ఈ అసుర స్వభావాలు కలిగిన వాళ్ళు ఇంకా ఈ విధంగా ఆలోచిస్తూ ఉంటారట. ఈవేళ నాకు ఇది లభించింది, ఇంకా ఇక ఈ కోరిక నాకు నెరవేరుతుంది, నాకు ఇంత ఆస్తి ఉన్నది, మరింత నేను సంపాదించబోతూ ఉన్నాను అనే ఒక భావనలో ఉంటారట వాళ్ళు. అలాగే ఇంకా ఈ శత్రువును నేను చంపివేశాను, మిగిలిన వాళ్ళను కూడా నేను సంహరిస్తాను, నేనే ప్రభువుని, నేనే సుఖభోగిని, తలపెట్టిన వాటన్నింటినీ కూడా సాధించగలిగే సమర్థుడిని నేనే అని, బలవంతుణ్ణి సుఖవంతుణ్ణి నేనే అనే భావనలో ఉంటారు అని చెప్తున్నాను. సో ఇంకా నేను డబ్బు ఉన్నవాడిని, ఉన్నత వంశంలో ఉద్భవించినటువంటి వాడిని, నాకు సాటి అయిన వాడు ఎవడూ లేడు, నేను యజ్ఞాలు చేస్తాను, దానాలు ఇస్తాను, ఆనందాన్ని అనుభవిస్తాను అనేటువంటి భావనలో ఈ అసుర స్వభావాలు కలిగిన వాళ్ళు అజ్ఞానం చేత మోహితులై ఆ విధంగా ప్రవర్తిస్తూ ఉంటారు అని చెప్తూ ఉన్నటువంటి. సో ఇంకా చెప్తున్నారు, అనేక చిత్త విభ్రాంతా మోహజాల సమావృత ప్రసక్త కామభోగేషు పతంతి నరకేషు చౌ. మరి ఇంకా చెప్తున్నారు, ఇటువంటి ఊహలు తలపులతో తప్పుదారి పట్టిన ఈ మోహము అనే వలలో చిక్కుకుపోయి ఇంద్రియాలను తృప్తిపరచడానికి బానిసైపోయి వారు నరకాలకు పతనమైపోతూ ఉంటారు అంటూ చెప్తూ ఉన్నటువంటి. ఇంకా చెప్తున్నారు, ఆత్మ సంభావిత స్తబ్ద ధనమాన మదాన్వితా యజంతే నామ యజ్ఞస్తే దంబేన విధి పూర్వకం. ఇంకా చెప్తున్నారు, ఈ ఆసురీ స్వభావాలు కలిగినటువంటి వాళ్ళు తమను తామే పొగుడుకుంటూ వినయ విధేయతలు లేకుండా ధన మద గర్వంతో వాళ్ళు శాస్త్ర విరుద్ధంగా పేరుకు మాత్రమే యజ్ఞాలు చేస్తూ ఉంటారు అని చెప్తున్నారు. ఇంకా చెప్తున్నారు, అహంకారం బలం దర్పం కామం క్రోధం చ సంశ్రితాః మామాత్మ పరదేహేషు ప్రద్విషంతోభ్యసూయకాః. ఇంకా చెప్తూ ఉన్నటువంటిది, ఓ అర్జున, అహంకారము బలము గర్వము కామ క్రోధముల చేత కళ్ళు మూసుకుపోయి భగవంతుని పట్ల అసూయ కలవారై తమ దేహంలో మరియు ఇతరుల దేహములలో ఉంటున్న నన్ను ద్వేషిస్తూ ఉన్నారు అంటూ చెప్తూ ఉన్నారు. ఎందుకంటే ఈ అహంకారము బలము గర్వము ఈ కామ క్రోధాల చేత కళ్ళు మూసుకుపోయినటువంటి ఈ జనులు ఆ భగవంతుని పట్ల అసూయ కలిగి ఉండి, ముఖ్యంగా మనం చూస్తూ ఉంటాము ఆ కంసుడు, తర్వాత శిశుపాలుడు, వక్రదంతుడు, వివిధ రకాలైనటువంటి రాక్షసుల భావనలు కలిగిన వారు కామ క్రోధముల చేత కళ్ళు మూసుకుపోయి ఆ భగవంతుని పట్ల అసూయ కలవారై తమ దేహంలోను మరియు ఇతరుల దేహాలలోనూ ఉంటూ ఉన్నటువంటి నన్ను ఇబ్బందికి గురి చేస్తూ ఉన్నారు అంటూ చెప్తున్నారు. మరి నన్ను ద్వేషిస్తూ ఉన్నారు అని చెప్తున్నారు. సో ఇంకా చెప్తున్నారు, తానహం ద్విషత క్రూరాన్
సంసారేషు నరాదమాన్ క్షిపామ్యజస్రమశుభాన్ అసురీష్వవ యోనిషు. సో ఇంకా ఆయన చెప్తూ ఉన్నటువంటిది, అసూయ కలవారు క్రూర స్వభావులు అయిన అలాంటి మానవాదములను, అంటే ఈ ఆసురీ భావాలు కలిగినటువంటి వాళ్ళను నేను సంసార సాగరంలో మళ్ళీ మళ్ళీ పడవేస్తూ ఉంటాను. ఆ గర్భంలోనే, ఆసురి స్వభావములు కలిగిన వారి యొక్క గర్భంలోనే పడవేస్తూ ఉంటాను అంటూ చెప్తూ ఉంటారు. ఇంకా చెప్తున్నారు, ఆసురీం యోనిమాపన్నాః మూఢ జన్మని జన్మని మామ ప్రాప్యైవ కౌంతేయ తతో యాంత్యదామాం గతిం. ఓ కౌంతేయ, అసుర జీవజాతులలోనే మాటి మాటికి పొందే అలాంటి మూర్ఖులు ఏ జన్మలోనూ నన్ను చేరలేరు. క్రమంగా వారు అంతకంతకి అధోగతి పాలవుతూ ఉన్నారు అంటూ చెప్తున్నారు. సో మరి ఈ విధంగా ఈ అసుర జీవజాతులలోనే, అంటే ఆ అసుర స్వభావాల వల్ల వాళ్ళు చేసినటువంటి ఆ కర్మల వలన మరి ఆ కర్మ ఫలాలను అనుభవించడానికి ఆ భగవంతుడు వారిని మరలా అసుర జీవజాతులలోనే వారిని పడవేస్తూ ఉంటాను అని చెప్తున్నారు. మరి అటువంటి ఆ మూర్ఖులు ఏ జన్మలోనూ నన్ను చేరుకోలేరు అంటూ ఆ భగవానుడు ఇక్కడ చెప్తూ ఉన్నటువంటి, ఎందుకంటే భగవంతుడు ఎంతో కరుణామయుడు, భక్త వత్సలుడు అని చెప్తారు. అయితే మరి ఆయన ఈ అసురుల పట్ల ఎలాంటి కరుణ చూపడు అనేటువంటిది ఇక్కడ తెలుస్తూ ఉన్నటువంటిది. ఎందుకంటే ఈ ఆసురీ జనులు జన్మ జన్మాంతరాలు అటువంటి గర్భాలలోనే ఉంచబడతారు. మరి వారు భగవత్ కరుణను పొందలేక వారు ఇంకా కిందికి దిగజారిపోతూ పశుపక్షాదులలో కూడా జన్మ తీసుకోవలసి వస్తూ ఉంటుంది అని చెప్తూ ఉన్నారు. సో ఇంకా చెప్తూ ఉన్నారు ఇక్కడ, త్రివిధం నరకస్యేదం ద్వారం నాశనమాత్మనః కామ క్రోధస్తథా లోభః తస్మాదేతత్రయం త్యజేత్. సో ఇక్కడ చెప్తూ ఉన్నారు ఆయన, త్రివిధం నరకస్యేదం ద్వారం నాశనాత్మ కామక్రోధస్తథా లోభః. సో అంటే కామము, క్రోధము, లోభము అనేవి నరకానికి దారి తీసేటువంటి 3 ద్వారాలు అని చెప్తూ ఉన్నారు. మరి ఈ నరక ద్వారాలు ఆత్మ వినాశనానికి కారణాలు అవుతాయి అని చెప్తున్నారు. అందువలన ఈ 3ంటిని మనిషి తప్పక వదిలివేయాలి అని చెప్తున్నారు. ఏంటిని ఇక్కడ? ఆ ఆసురీ స్వభావానికి కారకమయ్యేటువంటి ఆ కామము, క్రోధము, లోభము అనేటువంటి ఈ 3 ధర్మాలు, అంటే ఈ 3 స్వభావాలను మనిషి వదిలిపెట్టాలి అని చెప్తున్నారు. ఎందుకంటే అలా వదిలిపెట్టకపోయినట్లయితే ఆ జీవుడు పతనం చెంది ఇంకా అధోగతి పాలయ్యేటువంటి అవకాశం ఉంటుంది అని చెప్తున్నారు. సో మనకి రాజమార్గాలు నరకానికి ఆ కామము, క్రోధము, లోభం. సో ఈ కామ, క్రోధ, ఈ 3 ముఖ్యంగా కామము, క్రోధము, లోభము, ఇవే జీవుణ్ణి పతనం చెందించేవి అని చెప్తూ ఉన్నటువంటి. అలాగే మనల్ని బంధించే, మన మనస్సుకు ఆటంకాన్ని కలిగించేటువంటి 6 శత్రువులు అని చెప్తారు. కామము,
క్రోధము, లోభము, మదము, మోహము, మాత్సర్యము. కామ, క్రోధ, లోభ, మద, మోహ, మాత్సర్యాలు అనేవి ఈ జీవుడి యొక్క మానసిక స్థితి పైన ప్రభావాన్ని చూపేవి. జీవుడికి అంటే మనసుకు శత్రువులుగా భావించబడేవి అని చెప్తున్నారు. ఈ 6 శత్రువులు ఆ మనసు చుట్టూ ఉండి ఆటంకం కలిగించేట. సో అయితే ఇక్కడ మరి ఈ కామము, కోపము, లోభం, దురాశ వీటికి సంబంధించిన అంశాలను చూసినట్లయితే ఇప్పుడు మనం ఈ భగవద్గీత బోధనకు అవసరము కారణమైనటువంటి ఈ కురుక్షేత్ర యుద్ధం ఈ కామ, క్రోధ, లోభాల వలన జరిగినట్టు, కామము, క్రోధము, లోభం వలననే జరిగినటువంటిది. ఎందుకంటే కౌరవులకు ద్రౌపది పైన కోరిక, ఆ కారణంగానే వారు ఆమెను అవమానపరచడం, తీసుకొని రావడం. అలాగే కోపం, ఈ కౌరవులకు ముఖ్యంగా ధృతరాష్ట్రుని పుత్రులకు, పాండవులంటే విపరీతమైన కోపం. మరి దురాశ. మరి వాస్తవానికి ఇక్కడ ఉన్నటువంటి రాజ్యం, ఆ హస్తినాపుర రాజ్యం ఏదైతే ఉందో అది మరి వాస్తవానికి పాండురాజుకు సంబంధించింది. కానీ దాన్ని ఆ ధృతరాష్ట్రుడు, తాత్కాలిక రాజుగా ఉన్నటువంటి ధృతరాష్ట్రుడు, ఆయన పుత్రులు అనుభవించాలి అనేటువంటి ఒక దుర్బుద్ధితో ఉన్నటువంటి వాడు. మరి అందుకే సో ఇక్కడ మరి ఈ కురుక్షేత్ర యుద్ధం జరగడానికి కారణము ఈ దురాశ, తనది కాని రాజ్యం పైన వారికి కలిగినటువంటి ఆశ వల్లనే ఈ విధంగా దురాశ. సో ఇంకా చెప్తున్నారు, ఓ కౌంతయ్య, ఈ 3 దుర్గుణాలను వదిలివేసిన వాడు, కామ, క్రోధ, లోభాలు, ఈ 3 గుణాలను వదిలేసినటువంటి వాడు ఆత్మానుభూతికి అనుకూలమైనటువంటి కార్యాలను చేస్తూ వివిధంగా క్రమముగా మరి పరమపదాన్ని పొందుతూ ఉంటారు అని చెప్తున్నారు. అంటే ఎవడైతే ఈ 3 దుర్గుణాలను వదిలివేస్తాడో, అలా వదిలేసినటువంటి వాడు ఆత్మానుభూతికి అనుకూలమైనటువంటి కార్యాలను చేస్తూ, వీటిని వదిలేయడం వల్ల లాస్ట్ గ్రేడ్, యాంగర్, ఇవన్నీ వదిలేయడం వల్ల అతడు మరి ఈ అటాచ్మెంట్స్, బంధనాల నుండి బయటపడి మరి ఒక ఆధ్యాత్మిక గురువుని ఆశ్రయించి వేదాధ్యయనం చేస్తూ, తపస్సులను ఆచరిస్తూ, ఇంద్రియాలను అదుపులో ఉంచుకొని అతడు అంటే ఆత్మానుభూతికి అనుకూలమైనటువంటి కార్యాలను చేస్తూ ఆ విధంగా క్రమక్రమంగా పరమపదాన్ని పొందుతాడు అర్జున అంటూ చెప్తున్నాడు. సో ఇంకా చెప్పబడుతూ ఉన్నటువంటి అంశము, యశాస్త్ర విధి ముత్సృజ్య వర్తతే కామకారతః న సిద్ధిమవాప్నోతి న సుఖం న పరాం గతిం. సో ఇక్కడ చెప్పబడుతూ ఉన్నటువంటి అంశము, శాస్త్రముల విధులను విస్మరించి తన ఇష్టానుసారంగా పనిచేసేటువంటి వాడు పరిపూర్ణత్వాన్ని గాని, ఆనందాన్ని గాని, లేదా జీవుడి యొక్క పరమ గమ్యాన్ని కానీ అతడు పొందలేడు అనేటువంటి విషయాన్ని చెప్తూ ఉన్నటువంటిది. సో మరి అందుకే ఇక్కడ చెప్తున్నారు, యశాస్త్ర విధి ముత్సృజ్య వర్తతే కామకారతః న సిద్ధిమవాప్నోతి న సుఖం న పరాం గతిం. సో మరి ఇంకా చెప్తూ ఉన్నారు ఇక చివరిగా, ఎందుకంటే మానవ సంఘంలో వివిధ వర్ణాశ్రమాలు ఇవి అనేటువంటి వాటిని మరి ఏ విధంగా ఉండాలి అని చెప్తున్నారు. మరి ఆ వర్ణాశ్రమ విధానాలను పాటించకుండా కామము, లోభము, కోరికలతో అనుసరించేటువంటి వాడు
ఏనాడు కూడా ఆ జీవితంలో ఉన్నతమైనటువంటి స్థితిని పొందలేడు అనేటువంటిది చెప్తుంది. ఎందుకంటే శాస్త్ర విధులను తోసిపుచ్చి తనకు తోచిన రీతిగా ప్రవర్తించినటువంటి కారణంగా అతడు ఎప్పుడు కూడా పూర్ణత్వాన్ని పొందలేడు అని చెప్తూ ఉంటారు. సో అందుకే చెప్తున్నారు ఇక్కడ, తస్మాత్ శాస్త్రం ప్రమాణం తే కార్యవస్థితౌ జ్ఞాత్వా శాస్త్ర విధానోక్తం కర్మ కర్తుం ఇహరహసి. కాబట్టి ఓ అర్జున, అందువల్ల ఓ అర్జున, మనిషి శాస్త్ర ప్రమాణం ద్వారా చేయదగ్గ కార్యము ఏదో, చేయకూడని కార్యము ఏదో నిర్ణయించుకోవాలి. శాస్త్ర విధానాలను తెలుసుకుని దానికి అనుగుణంగా ఈ లోకంలో కర్మలను ఆచరిస్తూ ఉండాలి అర్జున అంటూ చెప్తూ ఉన్నారు. ఎందుకంటే ఇంతకు ముందు అధ్యాయంలో చెప్పబడినట్లుగా వేదాల సమస్త విధి నియమాలు శ్రీకృష్ణుడు మరి అంటే ఆ నియమాలన్నీ కూడా శ్రీకృష్ణుణ్ణి తెలుసుకోవడానికే ఉద్దేశించబడ్డాయి అనేది మనం పూర్వాధ్యాయంలో చెప్పబడింది. అందుకే మనిషి భగవద్గీత ద్వారా శ్రీకృష్ణుణ్ణి అర్థం చేసుకొని ఆయన యొక్క భక్తియుత సేవలో నెలకొని మరి ఆ కృష్ణ భక్తి భావనలో స్థితిని పొందితే ఆ వేద శాస్త్రాలు చెప్పేటువంటి మహోన్నతమైనటువంటి జ్ఞాన పూర్ణత్వ స్థితిని కూడా చేరుకున్న వాళ్ళు అవుతారు అని చెప్తారు. అందుకే శ్రీ చైతన్య మహాప్రభువుల వారు మనకి అతి సులభమైనటువంటి మార్గము హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే అంటూ ఆ భగవన్నామ జపం ద్వారా ఏ విధంగా ఆ భగవంతుని చేరుకోవచ్చు తెలియచేసినటువంటి అంశాలను మనము చూడవచ్చు. హరే కృష్ణ. జగద్గురు శ్రీల ప్రభుపాద్ కీ జై. సో ఈ విధంగా 16వ అధ్యాయము దైవ మరియు అసుర స్వభావాలు అనేటువంటి అంశాలను ఈ అధ్యాయంలో శ్రీకృష్ణ భగవానుడు మానవాళికి అర్జునుడి ద్వారా, ఎందుకంటే అర్జునుడు చెప్పి వివరించడం వల్ల వీటిని మానవాళి పాటించే విధంగా ఆయనకి బోధించబడినటువంటి బోధనలు. హరే కృష్ణ.